หนูเคยรู้ไหมเนี่ยว่าพ่อเฒ่าเอานาไปจำนองเพื่อมารักษาแม่หนู ไม่ค่ะ นี่แหละ พ่อว่าจะไม่บอกหนู พ่อว่าจะไม่ ธิดาลาวฮู้ความจริงว่าพ่อเฒ่าเอานาไปจำนำ เอานาไปจำนอง เอาเงินมาปัวแม่เมย์ แม่แท้ๆ ของน้องธิดาลาว น้ำตาเกือบไหลพล่าน พ่อบู ศรีวิไลวางแผนจะนำมาลัยที่ได้ 300,000 กว่าคะแนนไปมอบให้ เพื่อให้พ่อเฒ่าไปไถ่เอานามาคืน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่ง ช่วงค่อยค่ำยามแลงเนาะ ก็หวังว่า FC แฟนคลับทุกคน จะได้ฮับได้ฮู้หมดสู่ผู้สู่คนกันแล้ว เพราะว่าเป็นคลิปหนึ่งที่พ่อบู ศรีวิไล มื้อคืนนี้หลังจากที่ขึ้นคอนเสิร์ตแล้วก็พากันมานอนพักผ่อนอยู่ใกล้กับคำชะโนดว่าซั่นเด้ ก่อนที่จะพากันไปบูชมบูชา ไปกราบไปไหว้พญานาค ทั้งทีมงานหลังบ้านของศรีวิไลก็พากันแกะเอาเงินออกจากถุงยอกถุงยาง เมี้ยนมัดจัดแจงเนาะ เพื่อว่าจะได้เกียมเอาไปให้ทั้งพ่อเฒ่าแม่เฒ่าอยู่ทั้งโพนยานาง ซึ่งเป็นความลับที่เด็กหญิงไพลินบ่เคยฮู้ บ่เคยได้ยินมาก่อน ท่านผู้ชมเอ้ย บ่เคยได้ยินมาก่อน แต่ว่าพ่อบูเป็นหยังจึงตัดสินใจบอกธิดาลาวมื้อวานนี้ มื้อเช้านี่แหละ ก็เพราะว่ามันพอมีเงินที่จะให้ไปไถ่เอาใบตาดิน ไถ่เอาไฮ่เอานามาคืน ท่านผู้ชม คนที่บ่ทุกข์บ่ยาก บ่เคยฮู้เรื่องราวแบบนี้ดอก การที่เอาที่ดอกที่ดินไปจกไปจำนำจำนองเอาไว้ ความรู้สึกของผู้ที่มันเอาสิ่งที่เฮาไว้ทำมาหากิน เอาไปฝากไว้กับผู้อื่น ถึงแม้นว่าเฮาสิได้เฮ็ดไฮ่เฮ็ดนาคือเก่าฮอดขวบปีมา มันก็เฮ็ดให้เฮ็ดแบบบ่เต็มอิ่ม นอนบ่หลับ ท่านผู้ชมเอ้ย นอนบ่หลับ แต่ว่าถึงอย่างใดก็ตามเนาะ ในที่สุดก็มีความเมตตาจากบรรดาลุงๆ บรรดา FC แฟนคลับ ที่เขาเจ้าฮักเขาเจ้าหอมในโตธิดาลาว ในที่สุดก็หลานหัวแก้วหัวแหวนคนนี้ก็สามารถหาเงินมาได้เป็นกอบเป็นกำ หลังจากมีเงินเพียงพอแล้ว พ่อบูก็ได้โทรไปบอกพ่อเฒ่าว่ามีเงิน 300,000 มีมาลัย 300,000 พ่อเฒ่าน้ำตาแตกอยู่ทางบ้านพุ้นแล้ว แตกดีอกดีใจนะว่ามีเงิน 300,000 แล้ว ที่จะเอามาให้พ่อเฒ่าไปไถ่เอาที่ดินกลับคืนมา ที่นากลับคืนมา ไห้ใส่กันว่าซั่นเด้ แล้วมื้อเช้านี้บอกให้ธิดาลาวฮู้ ธิดาลาวก็อึ้ง บ่เคยฮู้เรื่องราวแบบนี้มาก่อน หนูบ่เคยฮู้มาก่อน ลูกบ่เคยฮู้มาก่อน ปัดโธ่ ท่านผู้ชม FC แฟนคลับ เรื่องราวมันจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกันสาก่อน ไปชมพร้อมๆ กันเลย เจ้าแนมได้ลุ้นบ่ ขอบคุณครับ ขอบคุณ ขอบคุณครับ ขอบคุณที่กล้าลุ้น เจ้าคุณฟ้าจังเลย ใครทำให้อะผมอะ ยายศรีค่ะ ยายศรี โอ้ ยายศรีทำผมสวยว่ะ โอ้ย ยายศรี แต่ว่าเป็นคนแบบขี้ร้าย บางคนมันไม่เหมาะกับทรงผมเลย พ่อ แต่หนูรู้สึกว่าวันนี้ไม่เหมือนเมื่อคืนเนี่ย ทำไม เมื่อคืนนี้หนูแต่งหน้าสวยสวย แล้ววันนี้ทำไม มันก็แปลกๆ ของมันอยู่นะ วันนี้ไม่สวย สวย พ่อลองมองไปตรงนั้น ไปทำไม มันเหมือนบรรยากาศอยู่ที่บ้านพ่อเลยนะ เหรอ ใช่ แบบนี้เป๊ะๆ เลย หนูเคยรู้ไหมเนี่ยว่าพ่อเฒ่าเอานาไปจำนองเพื่อมารักษาแม่หนู ไม่ค่ะ นี่แหละ พ่อว่าจะไม่บอกหนู พ่อว่าจะไม่บอกหนูหรอก แต่ว่า เอา แต่ทำไมพ่อบอกอะ ก็ลืม พ่อดีใจไง พ่อดีใจแทนหนูไง ที่จะได้ไปไถ่ถอนนาออกมา พ่อเฒ่าหนูจะได้ไม่ต้องเครียด ไม่ต้องอันนี้อีกต่อไป ไม่ต้องเหนื่อย หนูต้องขอบคุณสามคุณลุงลูก ขอบคุณคุณลุงชัยพร ขอบคุณคุณลุงพนม แล้วก็คุณลุงสม ขอบคุณค่ะ ที่ทำให้พ่อเฒ่าของหนูน่ะ ไม่ต้องหนักอกหนักใจอีกต่อไป เออ มีเงินไปไถนาจากนายทุนกลับคืนมา พ่อเฒ่าหนูร้องไห้เลยนะ พ่อคุยเมื่อเช้า เหรอคะ ใช่ ร้องไห้เลยว่าขอบคุณพ่อครู ขอบคุณแม่พึ่ง ขอบคุณพ่อๆ แม่ๆ ทีมงานบ้านศรีวิไลทุกคนที่ช่วยกันผลักดันให้น้องธิดาลาว พ่อ แล้ววันนั้นจะมีใครไปบ้าง ก็มีแต่เราเนี่ยแหละลูก ยายศรีไปนำบ่ ไปค่ะ ที่ไปติดงานดิ เราไปเช้าเย็นกลับ ไปเช้าวันที่ 4 เอ้ย ไปเช้าวันที่ 4 เช้าวันที่ 4 อ๋อ แล้วก็วันที่ 4 ตอนเย็นกลับ ยายน่าจะไปไม่ได้แล้วยาย ไปแล้ว เพราะว่าหนูต้องขาดโรงเรียนไม่ได้ หนูแค่ขาด ให้ขาดแค่วันเดียวพอ พ่อเฒ่าจะจัดงาน ก็ไม่ได้จัดอะไรหรอก ก็ไปกินข้าวกินอะไรกันนี่แหละ อันนั้นแม่พ่อปู่ หามันโทรมันเช้าหน่อย มันไม่ได้ ไม่ได้ เรามีเวลาเท่านั้น มันบ่ได้ไป เพราะว่ามันต้องรีบกลับมา มาเตรียมงานวันที่ 6 แล้วก็วันที่ 7 ด้วย มันต้องรีบกลับ ไปสักคน แต่งานเรามันมีเวลาจำกัด ไปเช้าเย็นกลับ ไปเช้าเย็นกลับก็ไม่น่าจะมีปัญหาอะไร ตาหวังดูแล เออ กลับมาฮอดก็เตรียมประมาณ 2 ทุ่ม 3 ทุ่มนี่ล่ะ กลับฮอดบ้านเฮา ไปตะม่วนนี่ ถ้าหนูอยากจะกลับมากับพ่อไหมล่ะ หรือว่า กลับ ไปหยังไปบ่เห็น พ่อหนูมีงาน กลับ กลับ เอ้า มีตอนไหน มีแต่พ่อละ งานพ่อด้วยนะ อุ๊ย หนู เห็นบ่ FC แฟนคลับ พ่อๆ แม่ๆ พี่ๆ น้องๆ ทั้งหลาย เห็นสีหน้าค่าตายิ้มแย้มแจ่มใส เวลาแขกคนไปหา ก็บ่หมายความว่าเบื้องลึกเบื้องหลังเขาจะอมทุกข์อยู่ คนเฮาทุกมื้อนี่นะ ส่วนใหญ่แล้วก็สิพากันเห็นหน้าหมู่หน้าคู่หน้าพรรคหน้าพวก ก็สิยิ้มแย้มแจ่มใสเอาไว้เนาะ ยิ้มแย้มแจ่มใสเอาไว้ แต่ข้างในมันอมทุกข์อยู่ อันนี้คือความทุกข์ความยาก อาจจะเป็นสาเหตุหนึ่งบ่ที่เฮ็ดให้พ่อภูตัดสินใจเอาลูกสาวธิดาลาวมาเลี้ยงมาดู เพื่ออยากลดแรงกดดัน อยากลดค่าใช้จ่ายทั้งบ้านทั้งครอบครัว บ่ว่าทั้งครอบครัวพ่อเฒ่าแม่เฒ่า ทั้งครอบครัวของแม่เมย์ เพราะว่าแม่เมย์ก็เจ็บออดๆ แอดๆ ต้องได้ใช้เงินปิ่นปัวแต่ละมื้อ แต่ละเดือน แต่ละอาทิตย์ บางทีก็ได้เที่ยวไปโรงหมออยู่ตลอดเวลา เพราะฉะนั้นแล้ว คือว่าแหละ อยู่บ้านนอกรายรับบ่มี บ่แม่นข้าราชการ บ่มีเงินเดือนกิน บ่ได้เฮ็ดเวียกเป็นประจำ เงินที่ได้มาอาศัยเฮ็ดข้าวเฮ็ดนา แล้วก็ฮอดยามได้ข้าวมาก็ไปขายได้หน่อยหนึ่ง แล้วพ่อเฒ่าก็เฒ่าแล้ว สำหรับพ่อเลี้ยงของน้องธิดาลาวก็สิหากินตามธรรมชาตินั่นแหละ ได้เหลือกินแล้วจึงมาขาย มื้อใดบ่ได้เหลือกินก็พอเอามากินในครอบครัว เพราะฉะนั้นรายรับเราบ่ต้องไปคิดถึงเลย รายรับตัวนั้นน่ะ ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ อย่างน้อยๆ ก็ยังมีธิดาลาวที่จะสามารถจุนเจือครอบครัว ช่วยเหลือครอบครัว มาฟังเรื่องราวมื้อนี้แล้วก็ โอ้ ความจริงทั้งครอบครัวพ่อภูก็ยังต้องการความช่วยเหลืออยู่ เป็นต้นแม่นถนนหนทางที่เข้าบ้านเข้าซอง แต่ว่าพ่อภูบ่ได้คิดเห็นตนเอง ทั้งๆ ที่ตัวเองก็เป็นพ่อ แต่ว่าบ่ได้คิดเห็นตนเองเลย พอมีเฮือนอยู่ มีห้องอยู่แล้ว มีเดิ่นบ้านงามแล้วก็ เงินส่วนนี้น่ะเป็นมาลัยของลูก เอาไปให้ครอบครัวของลูกอยู่ทางฝั่งลาว พ่อภูก็สุดใจใหญ่ใจสปอร์ต บ่ฮู้จักสิสรรหาคำใดมาเว้ามาว่า ท่านผู้ชมเอ้ย ก็ขอแต่ให้เจริญรุ่งเรืองไปหน้ากันแล้วกันเนาะ สำหรับคลิปนี้ก็เอามาฝากเอามาต้อน ผู้ที่บ่ทันฮู้ คันฮู้เห็นแล้ว ก็ฝากกดไลค์กดแชร์ กดติดตามแน่ท่านผู้ชมเนาะ กดแชร์ไปหลายๆ เพื่อให้คนอื่นฮู้คุณงามความดีของพ่อภูศรีวิไลว่าเป็นแบบใดเนาะ ไผอยากประกอบความคิดความเห็น อยากส่งกำลังแรงใจก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี